สวัสดีค่ะ สวัสดีเอฟซีทุกท่าน เรามาถ่ายบรรยากาศตลาดนัด โอ้ คนเยอะมาก บักขามเทศบ่ได้ต่อย สุกแดงจึ่งขึ่งอยู่บ่ได้ต่อย นั่นอยากซื้อปลาแม่ไปปนมันบ่มี ปลา หมู่บ้านเจ้าคือบอกไปซื้อนำข่อย ข่อยสูบสาง โอ้ย ข่อยบ่ฮู้จัก คนไปบ่ได้ดอก ข่อยบ่มีผู้พาไป กิน กินอีก กิน บรรยากาศตลาดนัด ไม่เจอกล้วย 20 บาทจ้า ใหญ่ ดอกบักอึ แซ่บปะ ถ้วยละ 20 ค่ะ สามถ้วย 50 สามถ้วย 50 มันจะสามถ้วย ครับ กินเลยลูก มื้อนั้นได้โลนึง นี่กล้วยมีเท่าไหร่ กล้วย 30 บาทจ้าลูก ซื้อรถ แม่มาแต่ไกล แม่ปิ้งกับไข่ของเท่าไหร่เนี่ย ของละ 50 จ้า หอยทากเด็ดกินอยู่ไม่ใช่พ้อง มันไปกินไม่ได้แซ่บ โอ้ย มันจะโดนไปไหน เจ้าบ่ได้คอยพ่อ กิน ลูกน้องอย่าของ ตัดกินเลย ปลา ปลา แล้วมาแตงกับกล้วยน้ำแดง มันก็ตันฉีดแม่ก็สั่งตันฉีดรถไถ 4 บาทอยู่ ปลา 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 ผักหวานนี่ เพราะเขาโคตรคือขายดีเลย ปวดขาเด้นะ ข้าวโพดขายดี เขียด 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 กินเลยลูก เขียดน้อย มันไม่แซ่บ 10 บาทจ้า 10 บาทจ้า ผักหวาน 4 บาทจ้า กรอบๆ นะจ้า 10 บาทจ้า 10 บาทจ้า คนเยอะ คนเยอะ กล้วย แผนกกล้วย อันนี้แผนกปลา 10 บาทจ้า ก็ยังคือเปรี้ยว เปรี้ยว เปรี้ยวเลย เปรี้ยว ซื้ออันนั้นนำแม่ยายนากันละ กินเพิ่นว่าเปรี้ยว คนเยอะ เอาทิ้ง เอาทิ้ง ถ้าไม่กิน แม่ค้าสวย อันนี้หน่อไม้ น่ากิน ผักขี้เหล็ก จานละ 80 จานละ 80 น้ำเต้าหู้ไหม น้ำเต้าหู้ เอาก่อน หรือจะกินเลย กินไหม กินไหม เดี๋ยวถ่ายคลิปก่อน เดี๋ยวถ่ายคลิปก่อนค่อยมา เดี๋ยวถ่ายคลิปแป๊บนึง ถ่ายคลิปแป๊บนึงก่อน ได้อะไรนี่ ได้อะไรนี่ เออ ได้ยัง อยากลองกัน าท ผักขี้เหล็กหลายค่ะ ผักขี้เหล็ก เอาไว้เห็นบักเขือแล้วพี่น้องนะครับ เอาหยังมาจ้า งามค่ะ อย่างนี้ คลิปนี้ก็ไว้แค่นี้ก่อนเนาะค่ะเนาะ ขอบคุณทุก